రెడ్డి గారిని అధిక మెజార్టీతో గెలిపించగలరని కోరుచున్నాను. మనం అనుకున్నవన్నీ సాధిద్దాం, అనుకున్న పనులన్నీ ముకుమ్మడిగా చేసుకుందాం, ఇట్లే కలిసికట్టుగా ముందుకు నడుద్దాం. అందరూ తెలుసు, ముఖ్యంగా మన గ్రామం వెనుకబడ్డది. ఆ వెనుకబడ్డ అన్ని కార్యక్రమాలు మీ అందరి తోడ్పాటు ఉంటే అందరి తోడ్పాటుతో మన కార్యక్రమాలు పూర్తి చేసుకుంటామని కోరుతున్నాను. ముఖ్యంగా బొడ్రాయి పండుగ అన్ని గ్రామాలలో బొడ్రాయి పండుగ జరుగుతున్నది. మన ఊరిలో బొడ్రాయి పండుగ ఇంతవరకు ఎవరు జరపలేదు, నాకు తెలిసిన కాంచెల్లో కూడా జరుపుకోలేదు. అలాంటి కార్యక్రమాన్ని మనం ముందుండి జరుపుకుందామని అందరినీ కోరుకుంటున్నాను. ఎల్లన్నా మాట్లాడుతున్నాను. జై జై కాంగ్రెస్. పసే సతిరెడ్డి గారి పటేల్ని గెలిపిద్దామని మనస్ఫూర్తిగా కోరుకుంటున్నాం. గాడి గుర్తుకే మన ఓటు. ఒకసారి మా ఎల్ఏ మామ గారు మాట్లాడతారని మనస్ఫూర్తిగా కోరుకుంటున్నాం. అంతపురి సోదరీమణులు సోదరులకు హృదయపూర్వక నమస్కారాలు. మీకు తెలుసు, తక్కువ మాట్లాడి ఎక్కువ పని చేయాలి. ఇప్పుడు గత ప్రభుత్వంలో మనం పనిచేసినాము. ఇప్పుడు 7 సంవత్సరాలు 8 సంవత్సరాలు వాళ్ళకి అధికారం ఇచ్చినాం. సర్పంచ్కు 2 సర్పంచ్లకు ఇచ్చినాం. ఎలాంటి అభివృద్ధి అయిందో మీరు అందరూ గమనించాలి. ఇప్పుడు సతీష్ రెడ్డి జనరల్ వచ్చింది కాబట్టి వాళ్ళు అసలు తెలియకూడదు. ఈ జనరల్ సీట్లో అంటే అన్ని ఇంటర్వ్యూ గతంలో మనం ఎన్ని పనులు ఎంత చేస్తున్నాం మీకు అందరూ తెలుసు. పొద్దున సతీష్ రెడ్డి గెలిచిందంటే ఫస్ట్ దుర్గమ్మ పండుగ చేయడానికి బొడ్రాయి పండుగ మొత్తం గ్రామదేవులందరినీ మీ అందరి సహకారంతో తీసుకొని ముందుగా ఈ పండుగ చేసినాకనే అభివృద్ధి కార్యక్రమాలకు దిగుదాం. ఈ పండుగలన్నీ చేద్దాం. ఇప్పుడు గతంలో దుర్గమ్మ గుడి కడితే సతీష్ రెడ్డి పడవ ఇచ్చిండు జాగా. ఇప్పుడు ఈయన కూడా మన కత్తి దగ్గర సంతలు చూసి మనం అంత చూసినాము. దానికైతే మీరు ఎట్లా చెప్పొద్దు. మీకు ఇక మీరు రేపు ఓట్లు వేసినాక మీరు గెలిపిస్తే మీకు ఏం కావాలో బీర్రాజు గారి సహకారంతో మంచి ఓట్లు వర్దిలాలి. పసల సతీ నాయకత్వం వర్దిలాలి. నాయకత్వం వర్దిలాలి. పేరప్రావు మా తాత నాయకత్వం వర్దిలాలి. కిరణ్ నాయకత్వం వర్దిలాలి. ఇప్పుడు ఒక పాట, మంచి పాట మీకు పాడిపిస్తున్నా వినండి. మా చెక్క వెంకటేశ్వర గారు పాట పాడుతున్నారు. జై కాంగ్రెస్, జై జై కాంగ్రెస్. మనకు 40 ఇల్లు ఇచ్చిర్రు, గుర్తు పెట్టుకోండి దయచేసి. 40 ఇల్లు ఇచ్చిర్రు. మన పటేల్ గారిని గెలిపియాలి. మన అందరికీ పనిచేసేందుకు అందరం విలయమాల కానీ, పేరపు రాము తాత కానీ, కిరణ్ కానీ, గ్యారన్ నల్సి కానీ, ఐల్సీన్ కానీ, పేరపు సిద్ధులు కానీ, పేరపు సామి కానీ అందరూ. ఇంకోటి మన మాస్ తాత కూడా అందరూ దీనికోసం అడగండి. ఒకసారి మన చెక్క వెంకటేశ్వర పాట పాడతారు. ఒక్కసారి ఆ చెక్క నిమిషం మీరు ఒక పాట పాడి అందరూ ఉత్సాహపడతారని కోరుకుంటున్నాను. నేను అమ్మలు అక్కలు ఒకసారి కోరస్ ఇవ్వండి. మీరు అందరూ రామరాజ్ చందన ఎన్నెల పాట అందరు కోరస్ ఇవ్వాలి. ఇక్కడ రాండి, కొంచెం అక్క దగ్గర పోతాం. మీరు సార్ ఇక్కడ ఉంటా. రామరాజచంద్ర అంటే రామణ చందనాలో వెన్నెల ఓటర్లకు వందనాలో వెన్నెల. రామణ చందనాలో వెన్నెల ఓటర్లకు వందనాలో. అలా ప్యాటు గుర్తు కోటేసి, ప్యాటు గుర్తు కోటేసి అలా సతీష్ రెడ్డిని గెలిపించి రామణ చందనాలో వెన్నెల ఓటర్లకు వందనాలో వెన్నెల. మందపూరి గ్రామములో ఎన్నికల పోరు చూడు, ఎన్నికల పోరు చూడు. అరే గల్లి గల్లి తిరిగినాము, వాడ వాడ తిరిగినాము, అరే ఇల్లు ఇల్లు తిరిగినాము, అరే మీ ఇంటికి వచ్చినాము.
అరే బ్యాట్ గుర్తు కోటేసి వెన్నెల అయ్యో విసిరి గెలిపించి వెన్నెల వెన్నెల వేదల్లకు వందనాలు రామనా చందనాలు వెన్నెల ఓటర్లకు వందనాలు అరే ఇందురమ్మ రాజములో అదరా మీరు బతుకవరారా ఇందురమ్మ రాజములో ఇందురమ్మ రాజములో ఇందురమ్మ ఇల్లొచ్చే అరే ఇందురమ్మ ఇల్లొచ్చే అరే సంగ బియ్యం ఇయ్యబట్టే అరే రేషన్ కార్డు ఇయ్యబట్టే అరే ఉచిత కారంటానే అరే ఇందురమ్మ రాజములో అరే మంతపూరి గ్రామములో అరే సతీ వ్యక్తి చూడన్నా అరే పూసామి కుటుంబంలో అరే అందరితో కలిసేటోడు అరే అడుగులు అడిగేసినాడు బ్యాటు గుర్తు కోటేసి వెన్నెల మన సతీ చెడి గెలిపి వెన్నెల వందనాలు ఓటంటే మాట కాదు ఐదేళ్ళు నీ బతుకు ఆలోచించమ్మ నువ్వు అరే సతీష్ రెడ్డి అంటే అరే మనసున్న మా రాజు అరే మనసున్న మా రాజు బ్యాటు గుర్తుతోటి నీవు అరే మీ ఇంటికి వస్తున్నాడు అరే బ్యాటు గుర్తు పట్టుకొని మీ ఇంటికి వస్తుండు వాడ తిరిగిండు మీ వాడకొచ్చిండు మీ వాడకొచ్చిండు బ్యాట్ గుర్తు కోటేసి వెన్నెల మన సతీష్ రెడ్డి గెలిపియ్యాలి వెన్నెల రామనా చందనాలు వెన్నెల ఓటర్లకు వందనాలు వెన్నెల అయ్యో ఈడొచ్చే ఆయన మాటలు చెప్పుతారు మనల్ని ముంచుతుంటారు కాకమ్మ కథలు చెప్పి కళ్ళ బొల్ల మాట చెప్పి పక్కదారి పట్టిస్తారు గొర్రెనిస్తామని చెప్తారు మాయ మాట చెప్పేటోళ్ళు జాడు గుర్తు కోటేసి వెన్నెల నువ్వు సతిరెడ్డి గెలిపి వెన్నెల అంటే మీరు వాడాలి ఎవరు మనకు నిలబడ్డాడంటే సతీష్ రెడ్డి నిలబడ్డాడు బిడ్డ సతీష్ రెడ్డి గుర్తు ఏదంటే బ్యాటు గుర్తు బిడ్డ ఎయ్యర ఓటు బ్యాటు గుర్తుకు ఓటు ఎయ్యర ఓటు బ్యాటు గుర్తుకు ఓటు పరువర పోటు టైలు పోటుకు పోటు పనికి మాళ్ళు మన ఊరికొచ్చే పనికి మాళ్ళు మన ఊరికొచ్చే పారి మన చేతులు ఎత్తి పడాలి గుర్తుకే గుర్తుకే ఇక్కడ విద్యార్థులు అంటలేరు గుర్తుకే థ్యాంక్ యూ కాంగ్రెస్ సూర్యుడు మనమేమనుకున్నా మనగాడు దాడులన్నీ జరిగిన గాని చదవలేదు ఏమంటున్నా గంతకంతా ఎత్తుపోయేదిగాడు ఒక్కనాడు పోలేదు ఒక్కడయ్యి కొట్లాడాడు అందుకే పెద్ద నాయకుడయ్యాడు అన్నది బంధువులా ఎదిగాడు
ఇకనే సయ్యగే మొరగాడు రోహమంటూ లేని వాడు అందరినీ కలిపేటోడు అవనాటి